주방 청소하다가 엄마한테 바로 뺏긴 청소템. 음식하다 보면 사방팔방 기름 튀고 미끌거려서 이것 뿌리고 닦았더니 엄마가 보시고 바로 뺏어가셨어요. 물기 있는 행주로 냉장고나 전자레인지 닦으면 세균 번식 걱정돼 엄청 찝찝했는데 이건 곡물 발효 에탄올이라 뿌리고 닦아만 주면 쾌쾌한 냄새부터 세균까지 싹 잡아주는데 여기서 대박인 건 이게 식품 첨가물용이라 각종 도마와 칼, 조리도구, 식기까지 뿌려서 말려만 주면 살균 소독 끝. 주방 마감할 때도 삶고 담궈 놓을 필요 없이 뿌려만 주면 99.9% 살균 소독. 싱크대 수전이나 손잡이 주변, 정수기나 커피머신 주입구까지 헹굼 없이 닦아만 주면 되니까 별다방에서 왜 이걸 사용했는지 알겠더라고요. 세균 걱정되는 주방 관리 힘들었는데 이거 하나로 안심이에요. 필요하신 분들 댓글 남겨주세요.